హాయ్ టు ఎవ్రీవన్. ఈ వీడియో అయితే వినాయక చవితి రోజు అండ్ వినాయకుడి నిమజ్జనం రోజు అన్నమాట. ఇంకా మా ఇంట్లో బుజ్జి గణపయ్య వినాయకుడి పూజ అయితే ఇలా చాలా సింపుల్గా నేనైతే హ్యాపీగా చేసుకున్నాను. ఇంకా ఇక్కడ ఈ వినాయకుడు అయితే మా సొసైటీలోని టెంపుల్ దగ్గర పెట్టిన వినాయకుడు అన్నమాట. ఇంకా మేమైతే 5 days తర్వాతకి మా ఇంట్లో పెట్టిన బుజ్జి గణపయ్య వినాయకుడు అయితే టెంపుల్లో పెట్టేశాను. పెట్టిన తర్వాతకి నిమజ్జనం డే రోజైతే ఇలా హోమం కాల్చి చివరిగా హారతి ఇచ్చి ఇంకా వినాయకుడిని అయితే ఊరేగింపుగా మా సొసైటీ చుట్టూ అయితే పుల్లని మాత్రం డాన్సులతో అంత సంతోషంగా మేమైతే నిమజ్జనానికి అయితే తీసుకెళ్ళాము. ఇంకా వీళ్ళైతే నార్త్ వాళ్ళు అన్నమాట. ఇంకా మేము మా ఫ్రెండ్స్ ఇంకా